พี่น้องคะ มาพ้ออ้ายคนฮู้จัก สวัสดีค่ะอ้าย สวัสดีครับ จ้า สวัสดีครับ นี่คืออ้ายชอปเปอร์เนาะ ครับผม ครับผม จ้า หนุ่มชอปเปอร์ เจอกันโดนแฮงหลาย มาหยังก่อคะอ้ายนี่ มาจ้างนี่แหละครับ สาวน้อยเพชรบ้านแพง มาจ้าง มาจ้างสาวน้อยเพชรบ้านแพง งานประจำปี งานฝังลูกนิมิตเนาะ ค่ะ ฝังลูกนิมิต เออ อยู่ ฝังลูกนิมิต อยู่ไสนะคะ วัดใด อยู่วัดศรีสมบูรณ์รัตนาราม ค่ะ อำเภออุทุมพรพิสัย จ้า ปี 67 67 วันที่ 15 มกรา 15 มกราคม พ้อกันอยู่หั่น 67 จ้างข้ามปี ข้ามปีครับ ข้ามปี เป็นจั่งใดอ้าย เป็นหยังเพิ่นคือได้ตามมาจ้าง ก็สาวน้อยเพชรบ้านแพง เอาเป็นว่าความโด่งดังเนาะ ค่ะ ในช่วงนี้ว่าต่อไป ค่ะ คือว่าเบอร์หนึ่ง ค่ะ ก็คงจะบ่มีอิหยังสิบ่มากมายในส่วนนี้ แล้วก็ลูกสาวเฮา ก็น้องอุ๋งอิ๋ง ศรีสะเกษ ศรีสะเกษ แน่นอน จ้ะ เหลือเกิน ของดีศรีสะเกษ ฟังเอาเด้อ แม่น้อยเอ้ย แม่น้อย แม่น้อย ของดี พ่อเอก ศรีสะเกษ เพิ่นเอิ้นของดีศรีสะเกษเด้นี่ เพิ่นนำมาจ้างเนาะ โอ้ ครับ มากับไผแน่ล่ะอ้าย มากับพระอาจารย์ แล้วก็ พระอาจารย์ อ๋อ จ้า จ้า ครับ เพิ่นมาจ้าง จ้า เพิ่นมาจ้าง ของดีศรีสะเกษ ของดีศรีสะเกษ โอ้ย สาธุ สาธุเนาะแม่น้อยเนาะ จ้า จ้า ขอบคุณหลายๆ ที่ฮักแพง สายงานอาจารย์ทูนนี่ นามสกุลเดียวกันได้ เอาแม่นบ่ แม่น เอาไปเอามาก็เลยฮู้จักกันไปเลย โอ้ย โอ้ จ้า เป็นพี่เป็นน้อง เป็นพี่เป็นน้อง พี่นรมน อ๋อ จ้า รายการ เพิ่น รายการ เพิ่น ยังเฮ็ด รายการก็เฮ็ดอยู่ค่ะ อ๋อ แต่ส่วนหลายก็จะมีเทป โอ้ ดีใจ บ่เห็นกันคักหลาย ส่วนหลายก็มีเทป อาจารย์แซมผมก็บ่ได้ถามข่าวอ้ายเลย จักเป็นจั่งใด มันจั่งใด จั่งใด ยุคสมัยมันเปลี่ยน เปลี่ยนครับ แม่น เฮาก็ต้องเอาเจ้าของขึ้นมาไว้ในโทรศัพท์ เอา สิอยู่แต่ในวิทยุบ่ได้ ร่ำรวย ร่ำรวย พ่อ โอ้ย พ่อ สาธุ อ้ายเอ้ย ถือว่า จ้า อาจารย์ลาวยางมาทักผมว่า ลาวปิดหน้าผมก็ ครับ ถ่ายกับผ้าแม่นายชอปเปอร์ แม่นครับ แม่น แม่น อ๋อ แต่ก็เตี้ยลงหมดแล้ว บ่แม่นดอก ลาวสูง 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 เพิ่นว่าเบิ่งเจ้าของมันสูงกว่าผมก็เตี้ยแล้วเนาะผู้นี้ จ้า สร้างว่าเนาะ จ้า ครับผม ขอบคุณหลายๆ เด้ออ้ายเด้อ โอ้ ดีใจครับ ขอบคุณค่ะ ขอบคุณที่มาทัก ขอบคุณค่ะ บ่เห็นกัน จ้า จักหลาย ขอบคุณหลายๆ ครับ จ้า ขอบคุณ ร่ำรวยครับ ค่ะ ร่ำรวยครับ จ้า อาจารย์ เดี๋ยวไปม่วนซื่นนำกันปีหน้า ปีหน้าครับ พ้อกันเด้อ จ้า ยินดีต้อนรับเลย 15 ครับ มกราคม 2567 ครับผม สาวน้อยเพชรบ้านแพง วัดศรีสมบูรณ์รัตนาราม วัดศรีสมบูรณ์รัตนาราม ครับ จ้า อำเภออุทุมพรพิสัย ครับผม แม่น จังหวัดศรีสะเกษ จั่งพ้อกันพี่น้องคะ ครับ ขอบคุณค่ะ ปีหน้านี่อุทุมพรพิสัยนี่หลายงาน สาวน้อยเพชรบ้านแพง อยู่แถวนั้นตลอด เกือบทั้งเดือน ครับ ปี 67 ครับ มกราปี 67 ดีใจแทนลูกสาว ดีใจแทนลูกสาว จะแม่นมีแต่ผู้ฮักแพงค่ะ หลวงพ่อ พระอาจารย์มาว่าจ้าง ดีใจนำลูกสาวเด้พี่น้องเอ้ย จะแม่นพี่น้องเฮาฮักแพงหลาย จ้า จั่งพ้อกัน จ้า จ้า จั่งพ้อกัน เดินทางปลอดภัยค่ะแม่ ขอบคุณหลายๆ ขอบคุณหลายๆ ค่ะ เดินทางปลอดภัยค่ะ อ้าย ขอบคุณค่ะ จ้า เวลานอนจังสิบ่มี เดี๋ยวเวลาได้ไปฝัน จ้ะ เดินทางปลอดภัยค่ะ จ้ะ ขอบคุณค่ะ โอ้ จ้ะ สวัสดีค่ะ โอ้ย เอาตุ๊กตามาให้ จ้า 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 เดี๋ยวขอให้ถ่ายก่อน มุมใด มุมใดคะ ว้าว จ้า ค่ะ หาน้องสองรอบแล้วค่ะ ค่ะ ไปกินก๋วยเตี๋ยวมา จ้า ขอบคุณมากค่ะ เจอเซอร์ไพรส์หน้าเวทีอีกนะรอบหนึ่งเด้อ โอ้ย จะแม่นมีแต่คนฮักเด้อลูกเอ้ย จะแม่นดีใจนำหลาย จ้ะ มีแต่คนเนาะ กำลังใจลูก สู้ๆ จ้ะ ขอบคุณหลายๆ ค่ะ ขอบคุณหลายๆ น่ารักมาก คุณพ่อ จ้ะ มาให้กำลังใจอุ๋งอิ๋งว่าซั่น เนาะ ค่ะ จ๊ะเอ๋ สวัสดีอีกครั้ง แม่ถ่ายรูปให้ลูกจ้ะ นี่ก็ยังไหว้กันอยู่เบิดคืนเลยนี่ สวัสดีค่ะ มาอีกแล้ว ตุ๊กตามาอีกแล้ว โอ้ อ่อนซ่อน อ่อนซ่อน จ้ะ ขอบคุณหลายๆ พี่น้องค่ะ เบิ่งบ่ เห็นบ่ ผู้ฮักเฮาจะแม่นหลายเนาะ ดีใจลูกเอ้ย ยิ้มเด้อลูกเอ้ย มีแต่คนฮัก จ้ะ ไปให้ทุกคนเลยค่ะลูก ไป โอ้ ไปบวชไปฝั่งนั้นลูก จ้า โอ้ เนาะ ครับ สวยงามค่ะ สวยงาม ขอบคุณค่ะ ขอบคุณค่ะ จ้า เป็นกำลังใจ ขอบคุณค่ะ สวยงาม สวยงาม จ้ะ สวยงาม สวยงามค่ะ จ้า แม่นค่ะแม่ สวัสดีค่ะ สวัสดีค่ะ มาแต่ไสนะคะแม่ อยู่เดชนี่ล่ะ อ๋อ อยู่บ้านหาด ได้ยินแต่เสียง เป็นผู้จังซี่บ่ สาวน้ำยืน แม่น อ้วนๆ เตี้ยๆ นี่ล่ะแม่ อยู่ท่าโพธิ์ศรีเฮานี่เนาะ ค่ะ ค่ะ ไปแม่ แม่ไปบ่ ไปเลยเนาะ อ๋อ ไป ไป ไปจ้ะ เตรียม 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 จ้ะแม่ อ่ะ จะพ้อกันอีกเนาะ จ้ะ จ้ะ ขอบคุณค่ะแม่ค่ะ ขอบคุณค่ะ จ้ะ อยู่ท่าโพธิ์ศรีเฮานี่เนาะ จ้ะ มื้ออื่นพ้อกันอีก ขอบคุณค่ะ ไปบ่อยนะคะ ไปทุก จ้ะ อันจักเป็นหยังดอกแม่ ได้พ้อแล้วก็ตามเลย แม่ เพิ่นสะกดมนต์ใส่จังใดดอก ยังว่าลูกสาวก็ได้ เป็นคือกันอยู่บ่แม่ เป็นตัว เป็นว่าซั่น เตรียม ฟังเพลงเพิ่นแล้วก็ถืกสะกดเลยแม่นบ่ ค่ะ ถืกสะกดตั้งแต่มื้อแรก โอ้ย ตามเลยบัดนี้ ตั้งมื้อแรก ขอบตาดำเบิดแล้ว อันเทื่อสิได้นอน 6 ทุ่ม แม่นบ่แม่ นั่น เป็นคือกัน นอนบ่หลับ พากันเบิ่ง บ่หลับก็ลุกขึ้นมาก็ยัง เอ้า หนูก็ยังเป็นแม่ ก็ยังจอบแต่ลูกนั่นปิดเทอมแท้ ลูกนั่นปิดเทอมแท้ คืออยากตามเพิ่น จ้ะ จังใดเนาะ ค่ะแม่ ขอบคุณค่ะ เอาสายกับบอสโจ จ้ะ จ้ะ โอ้ เนาะ จ้ะ รอเนาะ ตัวจริงรอมาก บ่ปฏิเสธครับ ห้ามปฏิเสธนะ เออ ห้ามปฏิเสธ ห้ามปฏิเสธ ย้อนได้เบิดคืนเอาโลดครับ เออ ถ้าบอกคำนี้เนี่ย อยู่นำกันได้เบิดคืน แม่นบ่ นี่แหละครับ FC นะคะ สวัสดีค่ะ พูนเด้อเนาะ เกษตรแม่นบ่ แม่นค่ะ เห็นตัวจริงแล้วค่ะ แม่นค่ะ FC สาวน้ำยืนนะคะ โอ้ ขอบคุณค่ะแม่ ขอบคุณค่ะ เชียร์นะคะ เพราะว่า จ้ะ มักเกษตร เบิ่งทุกคลิปเลย ขอบคุณค่ะ ขอบคุณค่ะ จ้ะ ได้เจอตัวจริงแล้ว อ๋อ แม่ค่ะ จ้ะ แม่ จ้ะ แม่นๆ เที่ยวค่ะ ฝากช่องนะ เพราะว่ากะสิถ่ายเกี่ยวกับวงสาวน้อยเพชรบ้านแพง แต่ว่าตอนปัจจุบันกะสิเฮ็ดเกษตรอีหยัง จ้ะ มีเกษตร มีโคกหนองนาพร้อม อ๋อ ทำเกษตรพร้อม ก็เลยมักแนวนี้ อุ้ย มื้อใดได้ไปต้องไป แวะๆ นะคะ ยินดีต้อนรับ อยู่บ้านหยังนะคะ อยู่อุดร อำเภอกู่แก้วค่ะ ค่ะ อำเภอกู่แก้ว จังหวัดอุดรธานีนะ เอาละ มื้อใดเฮาตามลูกสาวไปทางนั้นเนาะ จ้า เจอกับแม่ ไปแวะ แม่ท้ายก็ได้ เพราะว่า จ้ะ อยู่แถวนั้นโคกหนองนาติดๆ กันเลย อ๋อ จ้า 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 เฮ็ดเกษตร จ้า สันได้ละเนาะ ขอบคุณนะคะ ไปนำกันได้เลย ดีใจได้เห็นโตเกียว เพราะว่า ผมได้ยินเสียง ตลอดเลย ผมได้ฟัง แต่ในวิทยุ ขอบคุณค่ะ ขอบคุณค่ะ กะสิบ่าวนิว แล้วกะสิติดตามสาวสองกับบ่าวนิว แล้วกะสิเกษตร สาวน้ำยืน จ้า ขอบคุณค่ะ ติดตามเป็นปีแล้วดิ เพราะว่ามักเกษตรแฮง จ้า ขอบคุณค่ะ ขอบคุณ ขอบคุณหลายๆ นะจ้า จ้า ขอบคุณเช่นกันค่ะ จ้า ดีใจแล้วได้เห็นโตจริง จ้า